Do you want to lose weight? Okay, 2를 꼭 넣어야 되겠죠. 잘 빼는 것 만들어줘야 됩니다. 오케이, 그래서 물 많이 마시세요. Drink a lot of water. 그래서. Drink a lot of water. 오케이, 그래서 식사 전 30분이 가장 좋을 때예요. 그렇죠, 이제 안 써도 틀렸었죠. Half an hour before meals is the best time. Half an hour before meals is the best time. Half an hour before meals is the best time. Okay, 중요한 문장입니다. 그래서 뭐라고요? Half an hour before meals is the best time. It is the best time. Half an hour before meals is the best time. Half an hour before meals is the best time to drink water. 있다고 했습니다. 물 마시기 위한 가장 좋은 때, the best time to drink water. The best time to drink water. Okay, 그래서 만약 네가 물을 마신다면 너의 위장이 가득 차 있다는 것을 느끼게 되기 때문에 이게 원인이 되어서 그래서 너는 더 늦게 먹게 돼. 그래서 if you drink water, you feel your stomach is full. So you eat less. Hey, stomach, spelling, 한 번씩 틀렸었는데. Stomach, S-T-O-M-A-C-H. Stomach, 입, 이 쓰는 거 아니에요. You drink water, you feel your stomach is full, so you eat less. If you drink water, you feel your stomach is full. So, you eat less. 네, 그러므로 너는 물을 규칙적으로 마셔야 하는데 오케이, 그래서 그렇죠. You should drink water on a regular basis. 규칙적으로가 뭐라고요? On a regular basis. 그렇지, therefore you drink water. 아니야, therefore you should drink water. Therefore you should drink water on a regular basis. On a regular basis. Therefore, you should drink water on a regular basis. Hey, 몇 달 안에 너는 점점 더 날씬하고 건강해질 거야. 그렇죠. In a few months, you'll become thin and healthy. Hey, month, M-O-N-T-H. 여기다 S만 쓰는데, in a few months, will become thin and healthy. 그리고 health가 아니고 healthy야. Why 써줘야 돼? In a few months, you will become thin and healthy. Okay. 네. 오케이. 이번에는 우리 가, 전번에 패턴 1은 shall we 해서 우리 같이 뭐 할래였고요. 이번엔 shall I? 제가 해야 되는 거예요. 라고 엄마 눈치 보면서 엄마 나 이거 해야 돼? 이거 물어보고, shall I wash the dishes? 엄마나 해야 되는 거야? Shall I? 뭐, shall I clean my room? 방송도 해야 되는 거야? 물어보는 패턴입니다. 오케이. 그래서 시작하자는? Begin. Start. Begin. 오케이. 그래서 제가 이거 해야 됩니까? 저요. Shall I do these? Shall I do these? 오케이. 그래서 다 같이 자러가자. Go to bed. Go to bed. Go to bed. 네, 이것은 kiss고요. 이것들은 kiss고, 하다 do죠. Do. 네, 그다음에 제가 지금 가야 될까요? Shall I go now? Shall I go now? 네, 그다음 제가 지금 시작해야 될까요? Shall I begin now? Shall I begin now? 네, 제가 지금 살아봐야 할까요? Shall I go to bed now? Shall I go to bed now? 네, 제가 거기 가야 할까요? Shall I go there? Shall I go there? 그 다음에 제가 이거 먹어야 됩니까? Shall I eat this? Shall I eat this? 네, 그래서 이것들을 하다 do these. 그 다음에 거기에 there. 그래요.
그 다음에 이것들 비디오. 오케이. 그래서 가족에 대한 이게 niece 뭐 이런 단어는 좀 어렵죠. 오케이. 그래서 그래서 the boy looks like his father, dad. 그랬죠. So look like 하면 뭐뭐처럼 생겼다, 뭐뭐 닮았다 이런 말인데 그 남자아이가 아빠 닮았다라는 거죠. 그 남자아이는 아빠 닮았습니다. The boy looks like his father. 오케이. 그래서 잘 모르겠다. 못 것 같아. Grandmother? 오케이. 가능하겠네요. 할머니는 여전히 할아버지랑 같이 살고 계신다. 이혼 안 하고 살고 계신다. 그런 얘기예요. 오케이. 우리 할머니는 여전히 살고 계십니다. My grandmother still lives. 누구랑 같이? With my grandfather. 오케이. 그 다음에 조금 예문이 애매하네요. 그래서 그렇죠. 새로 시집 갔는데 부자란 말이죠. 그러니까 그녀의 새 남편은 부자예요. Her new husband is rich. 약간 막장 드라마 같네요. 남편을 해서 오케이. 그래서 나의 남자에게 되는 21살 살다이다. 오케이. 그래서 나의 오빠 형은 21살이에요. My brother is 21 years old. 오케이. 그래서 형이 있었으면 좋겠어. 형이 있었으면 좋겠다. 오빠가 있었으면 좋겠다. 오빠가 있어. 어? 별로? 아, 외도 안 하고 혼자 하고 싶다. 그렇죠. 꾸준하다. 그래서 물어볼 때가 나. 오케이. 그래서 네. 네. 할아버지 머리가 하얗다는 얘기죠. My grandfather has gray hair. My grandfather has gray hair. 네. 흰 머리가 많이 하니까. 그 다음에 My aunt, son, my cousin. 그렇죠. 나의 고모, 이모, 숙모. 엔트는 고모도 되고 이모도 되고 숙모도 돼요. 네. 이모 아직 시집 안 갔다 그랬나? 네. 부럽다 그랬나? 알겠습니다. 나의 이모의 아들이 있다면 사촌이 되는 거죠. 나의 이모, 고모, 숙모의 아들은 나의 사촌입니다. My aunt, son is my cousin. 아? 고모, 이모, 숙모하고 나하고 몇촌 관계예요? 삼촌 관계, 삼촌 관계. 그쵸? 알아야 될 이유가 있냐고? 알아야 될 이유가. 알겠습니다. 오케이. 그래서. 'Your mom is the daughter of your brother or sister.' 네, 예를 들어서 누나가 시집 가서 딸을 낳았어. 그럼 너의 뭐가 돼? 근데 그건 잘 알겠지. 우리 말로 뭐가 돼? 아 그 뭐래? 언니가 시집 가서 딸을 낳았어. 너의 뭐가 돼? 딸 뭐 딸 낳지 않은 같은 우리 똑같이 부르죠. 뭐가 되죠? 모릅니까? 뭐가 되죠? 그래도 조카가 되죠, 조카. 그렇죠. 근데 여자니까 niece, niece. 그러니까 여조카를 뭐라 그런다? niece라고 합니다. 여조카는 niece예요. 그 다음에 son, 아들은 하나라 했으니까 뭐라고 하면 되겠다? I have two daughters and a son. 그렇죠. 딸 둘과 아들 하나가 있다. 그러니까 나에게는 딸 둘과 아들 하나가 있습니다. I have two daughters and a son. 이라고 엄마 아빠가 말씀하시겠죠. 맞죠? 아닌가요? 아닌가? 남동생 있지 않아? 사촌. 아, 사촌 남동생이었어? 놀이터에서 열심히 놀고 있던데. 오케이. 그 다음 계속해서. 커즌? 커즌 꾸준하게 믿는. 이번에는 Your mom is the son of your brother or sister. 너의 남자 형제나 여자 형제가 있는데
있는데 아들을 낳았어. 우리말로 똑같이 뭐예요? 아까랑 똑같이 조카인데 남자 조카는 뭐라 그런다? 네. nephew라고 하는 nephew. 그러니까 여자 조카는 뭐였고 niece. 남자 조카는 nephew. 그러니까 네, 얘들은 뭐 고모, 이모, 숙모 이런 거는 다 똑같이 구분 안 하더니 조카는 남자 조카, 여자 조카 따로 따로 구분해서 부르네요. 아 참, 화면 안 바꿨네. 보이죠? 네. 모르셨어요. 몰랐어. 이거 아니 그냥 아무 생각 없이 쓴. 원래 선생님 아무 생각 없잖아요. 딱 봐도 그렇죠. 그러니까 해 네, 계속해서. She has a mother and a sister. 그렇죠. 남자 한 명과 여자 한 명이 있단 말이에요. 그다음에 그래서. Your aunt is the sister of your mother or father. 그러니까 너의 aunt는 sister가 누구의 sister가 your mother나 또는 your father의. 그렇습니까? 근데 우리는 구분해서 부르죠. 그렇죠? 아빠의 여자형제는 뭐라고 불러요? 고모라고 부르죠. 그렇죠? 엄마의 여자형제는 뭐라고 불러요? 이모라고 부르는데 애들은 그냥 aunt라고 부르죠. 그리고 또 뭐 예를 들어서 삼촌이 장가가서 장가가면 그 분은 우리가 뭐라고 불러요? 그렇죠, 숙모라고 부르죠. 숙모. 외가 쪽이면 외숙모. 그냥 친가 쪽이면 숙모라고 부르죠. 우리는 고모, 이모, 숙모 다 구분해서 부르는데 얘들은 그냥 고모, 이모, 숙모가 다 뭐다? aunt예요. 오케이. 그 다음에 mom makes the best cakes in the world. My wife's get to. 그러니까 오케이. 그래서 나의 아내는 세상에서 제일 최고의 케이크를 만든다. 이런 얘기네요. 오케이. 그 다음에 she's a good wife. 그녀는 아주 훌륭한 아내이자 현명한 엄마다. 와이즈 어떤 현명한. 오케이. 됐구나. 그래서 책 가도록 하겠습니다. 오케이. 혜리야 이제 10호 복습하면 돼. 이미 했지만. 뭐가 있네요? 그래서 몇 가지 조사해 오겠습니다. 그래서 at a party는 어떤 질문에 대한 대답? 그렇죠. where에 대한 대답. 오케이. at a party의 뜻이 뭡니까? 파티장에 말이죠. 파티에. 그러니까 어떤 질문에 대한 대답이다? 어디에? 그러니까 이 대답 듣고 싶어. 그래서 누가 막 자다가 벌떡 일어나더니 뭐라고 물어 나한테? where? 이렇게 묻는 거죠. 그렇죠? 그렇죠. 내가 어디 있는 거지? Where am I? 너 파티장에 있잖아. You're at a party. 그니까. 오케이. 그 다음에, 여기에, where are, is가 아니고 are. where is가 아니고 are 해야 되죠? 그, boys랑 girls는 되고. 그렇죠. 뭐 더 할 말 있나요? 아니, 없습니다. handsome boys and pretty girls. 나만 길어봤자 뭐다? they니까, they is입니다. 없죠. they are all around you. 맞아. So boys and pretty girls. 다시 말해서 they가 are all around you. 그러니까 그 다음에 to make a new friend랑 어떤 make a new friend는 새 친구를 사귀다 라는 뜻인데 to make a new friend 뭐 뭐로 바뀌었죠? 뭐뭐 하기 위하여 okay. 여기 보면 you가 want 한다 그랬죠? 그렇죠? 뭐뭐 하기 위한 you want의 뜻은 너는 원한다. To make a new friend. 그렇죠. 원하는 것이죠. 예. 저는 오고 싶으면 가는데. 왜 이렇게 늦었어요? 내가 친구들이랑 놀다가 시간에 그. 이렇게 된지 몰랐어요. 네. 얼른 하세요. 원래는 20분에 와서 오고 싶으면. 알겠습니다. 아니 20분 남았어요. 네. Do that. Do that은 못 해주었죠.
Want to make a new friend? Okay, 다른 의견 있나요? 같은 의견인가요, 다? 같은 의견이야? 같은 의견? 오케이, 그럼 다 같이 답변 받으면 되겠네? 오케이, 그래서 do that은 뭐 대신 없는지 좀 이따 살펴보도록 하고, want to make a new friend는 답이 될 뻔 했는데, 아깝네요. 그니까, 오케이, 그 다음에, 그래서, look into a person's eyes. If they look at you often, they may like you. 그래서, may는 두 가지, 뭐뭐 해도 된다 하고, 뭐뭐 할지도 모른다. 둘 중에 뭐예요? 뭐뭐 해도 된다. They may like you. 그들은 너를 좋아해도 된다. 아닙니까? 오케이. 그들은 너를 좋아할지도 모른다. 이거. They may like you. 그 사람들이 너를 좋아할 수도 있고, 아니, 그러면 허락이야? 가능성이야? 그렇죠. 가능성이죠. 이런 메일을 보고 가능성의 possibility의 메일이라고 합니다. 오케이. 그 다음에 그 다음에 but you must not look for too long. They may get scared. 오케이. 그래서 메인은 뭐 허락의 메이예요? 가능성의 메이예요? 그렇죠. They may get scared. 그들은 겁먹을지도 모른다. 라는 가능성에. 뭐뭐 할지도 모른다. 라는 뜻이죠. 이런 뜻으로 쓰였을 때 뭐뭐 할지도 모른다. 할 때 가능성의 메이라고 한다. 허락의 permission의 메이가 아니고 possibility의 메이라고 합니다. 오케이. 그 다음에 get 대신 쓸 수 있는 게 뭐 있었더라? 그렇죠. become. 네, 뭔 자꾸 붙이십니까? 숙제입니까? 네. 무슨 뭐 비밀 유서 같아 이거. 3초 뒤에 폭발할 거야. 저 말하기 테스트 안 돼요. 오늘 못해. 왜요? 못해 술로워서. 뭐래? 네. 오늘 수업하느라고 못해. 다음 시간에 한꺼번에 할 거야. 네, 그 다음에 또 뭐가 있는지 비컴 말로 또. 네, 아유. 어? 뭐? 어, 그렇죠. 어, 될 뻔했죠. 자, 조동사 뒤에는, 조동사 뒤에는, 동사에, 빨리 와, 책, 패드하고 체크해. 그렇죠. B가 와, B도 되죠. They may be scared. 근데 다만, 아, 얘는 B는 여기서 쓰면 안 되겠네. B의 느낌은 어떤 느낌이죠? 그냥 이런 느낌이라고 했죠. They may be. 그들은 겁먹는다. 겁먹을지도 모른다. 점점 변하는 느낌. Get, become. 나머지 두 개 알려드리겠습니다. Grow도 있고요. 그 다음에 turn도 있습니다. Okay, grow. 여러분들 일반적으로 뭐 하다라는 뜻으로 알고 있다? 자라다. 자라다, 성장하다라는 뜻도 있지만 점점 어떤 상태가 되다. Grow 뒤에 어떤 시가 오면 점점 어떻게 되어간다. 이런 뜻입니다. Grow old 하면 뭐예요? Grow old. 점점 늙어간다 이 말이고 grow happy 하면 점점 행복해진다 healthy 하면 점점 행복해진다 그럼 turn 여러분들 원래 알고 있는 뜻은 뭐가 있나요? 그렇죠 방향을 돌다 방향을 바꾸다 이 뜻이 회전하다 이 뜻이 있죠 회전하다 하지만 이런 뜻도 있지만 얘도 마찬가지 점점 어떠어떠해 되어간다 뭐 turn 같은 경우 이렇게 하면 되겠네요 in fall 리드즈 턴 yellow or red in fall leaf turn yellow or red 뭔 소리일까요? 가을에 그렇죠 나뭇잎이 점점 노랗거나 빨개진다 턴이 돌다 회전하다라는 뜻만 있는 게 아니고 턴 뒤에 yellow 어떤 노란 red 어떤 빨간 어떤 식으로 오면 이런 느낌을 전달해 줄 수가 있다 점점 변해간다 자 오케이 그러면 뭔 소리 하는지 좀 한번 살펴보도록 하겠습니다 오케이 그래서 일단 누가 뭐한다? 네가 있다 어디에? at a party 당신이 있습니다. 한번 상상을 해보란 말이죠. You are at a party. 네가 파티장에 있다고 한번 상상해보자. You are at a party.
저 파티장에 있어. 누가 문장 누가 handsome boys and pretty girls가 뭐한다 are 있다 잘생긴 남자아이와 예쁜 여자아이들이 있습니다. 그러면 어디에 마찬가지 all around you도 어디에 라는 질문에 대한 답이죠. 어디에 그렇죠 너의 사방에 이 주변에 어? 주변에 잘생긴 애들로 가득 차 있다라고 한번 상상해보자 말이죠. 진짜? 실제로 있잖아요. 아, 실제로 있습니까? 어플이 뭔지. 이민아, 좀 괜찮은 예상이나 자신에 대한 자신감과 해서 참 좋긴 한데 자만감이죠. 너무 심해지면 안 돼. 적당히. 공존자인데. Handsome boys and pretty girls가 are 있다. 어디에? All around you에. 오케이 okay, 그다음 you want to make a new friend 누가 뭐한다 you가 want 한다 you가 want 한다 그다음에 무엇을 이런 질문에 대한 대답이죠 무엇을 want 한다 to make a new friend 하는 것을 아 make a new friend 새 친구 사귀는 데 주면서 사귀는 것 무엇 사귀는 것을 원한다 오케이 okay, 그다음에 how do you do that 자 how do you do that 뜻은 뭐예요? 하우로 시작했고 묻는 말이니까 머뭇기 방법 묻기는 방법 묻기 저도 시험도 있어요 How do you do that? 네. 그러니까 어떻게 너는 그 일을 하냐 이 말이죠 How do you do that? 너는 어떻게 그 일을 하니? How do you do that? 그렇습니까? 그럼 너는 어떻게 그 일을 하니? 라는 말은 너는 어떻게 무엇을 하니? 오케이 그렇죠. 그래서 do that 뭐 대체 왔다. How do you? 자 여기 무시니까 하다시니까 하다시를 넣어야 되겠죠. 그래서 how do you make a new friend 대체 왔죠. How do you make a new friend? 이거 55분째 다 풀어요. 네? 55분째 이거 다 풀어요. 예. 또 해놔줘. 네. 이거. 그러니까 너는 새 친구를 어떻게 사귀겠냐? 너 새 친구 어떻게 사귀니? 그래서 how do you do that은 새로운 친구를 사귀는 몸기 방법을 묻는 거죠. 어떻게 새 친구를 사귀겠냐? How do you make a new friend? How do you do that? 그래서 이러한 둘을 보고 뭐라고 하느냐? 이런 둘을 보고는 뭐라고 한다? 대동사라고 해요. 대동사. 여러분들 뭐 he나 she나 it이나 뭐 we나 I나 they 뭐 이런 것들 you 이런 것들을 보고는 뭐라 그래요? 이런 것들은 뭐 대명사라고 그러죠? 그렇죠? 그러니까 어떤 것 대신 왔기 때문에 이런 건 보고는 대명사라고 그러고 뭐뭐 하다 대신 오는 걸 보고 뭐라 그런다? 대동사라고 합니다. 그러니까 how do you make a new friend? 오케이 방법을 묻고 그 다음에 방법을 알려주겠네요 뭐 해라 명령문이죠 이런 문장을 보고 뭐 해라 look 해라 뭐 해라 look 해라 그 다음에 where에 대한 대답이죠 어디를요 into a person's eyes 아, look into a person's eyes 오케이 그래서 if they look at you often 한다면 맞죠? if they look at you often 한다면 they may like 할 수도 있다 누구를? you를 그러니까 자꾸 누가 날 자꾸 쳐다봐 됐습니까? 아까도 나랑 눈 마주쳤고 좀 있다가도 눈 마주쳤고 알고 봤더니 얼굴에 기미 묻어 있었던 거죠 라고 그런 걸 수도 있다 못생긴 그럴 수도 있고요 그러니까 네, 마음에 들어서일 수도 있죠 If they look at you often 한다면 they may like 할 수도 있다 누구를? you를 그러니까 If you like 한다면 누구를? them을 만약 네가 그들이 마음에 든다면 그렇죠? 그들은 그들인데 뭐하는 그들? 자꾸 너를 쳐다보는 그들이 마음에 든다면 they like them 한다면 뭐해라? look back 해라 그러니까 give back 뭐하다? 저도 물건을 되돌려 주는 거죠. Look back은 그 뭐겠어요? 그렇죠. 눈으로 뒤돌아보는 거죠. 자, 오케이. 그래서 이렇게 하면 된대요. If you like them 한다면 만약 그들이 마음에 든다면 look back 뒤돌아봐라.
개들과 자꾸 나도 눈 마주치기를 해라. 됐습니다. 오케이. 근데 주의사항을 얘기하고 있어. But you must not look. 너는 뭐, look 해서는 안 된다. Must not은 어떤 얘기하고 싶을 때 쓴다? 그렇죠. 금지사항을 얘기할 때 must not죠. You must not look. 너는 look 해서는 안 된다. 그러면 얘는 뭐뭐 하지 말아라 라고 얘기하는 거니까 뭐로 바꿔 쓸 수 있냐? But don't look 하고 똑같죠. 이런 걸 보고 무슨 이것도 마찬가지 뭔데 무슨 문인데 명령문인데 부정 명령문이었죠. 하지 마라 명령문. But don't look for too long. But you must not look for too long. But don't look for too long. 그러니까 나중에 뭐 통문장 시험 칠 때 But you must not look 대신에 But don't look 해도 상관없습니다. 똑같다고 알려드렸어요. 이 여기에서는 you가 들어가 있기 때문에 답하는 거예요. 명령문은 항상 누구한테 얘기하는 거야? 명령문은 항상 누구한테 얘기하는 거야? you한테 말하는 거야. 항상 상대방 2인칭에게 얘기하는 거고 But you must not look 그다음에 얼마 동안이라는 질문에 대한 대답이 얼마 동안 for too long 동안 너무 오랫동안 쳐다봐서는 안 됩니다. 그래서 누가 뭐 한다? They may get scared. 그들이 어떤 상태가 될 수 있다? 그렇죠. 겁먹은 상태가 될 수 있다. 저 새끼 뭐야? 왜 자꾸 쳐다봐? 뭐지? 이런 데 말이죠. 그러니까 hey. 이게 뭐였더라? 4-3 아 이렇게 찾을 필요가 없잖아. 내가 링크를 걸어놨을텐데 아! 링크가 없다. 찾아야 된다. 시간이 가고 있네. 그렇죠? 얼마나 걸릴까? 내가 이제 4단시 몇 시에 이렇게 물으면 여기 절대 안 갈 수 있겠죠. 4단시 타입니다. 어제 다 왔는데? Thank you. 아? 그래, 어제 다 왔어. 오케이. 아. 그래서, 훈빈아, you are the party. 뭐라고 쓸래? 너는 파티. 나는 파티에 있다. 파티장에 있다. 파티 자요? 이렇게 쓸래? 네. 그러니까? 민준이 가요? 아, 너는 있다. 파티. 아. 우와, 야, 너 또 얘기야. 아까 패드 하고 나서 체크하라니까. 너 그리고 여기에 있는 듣기는 어떻게 하는 거지? 패드도 안 하면. 네 뭐 때문에 푸는 거야? 왜요? 듣고 와야 되는 거 도대체 어떻게 하는 거야? 듣고만 하는 거요? 이거 잘 듣고 알맞는 글자에 동그라미하는 거 그리고 저기 책상 위에 뭐 하나 있을 거야. 저 좀 너 아 아직 몇 시야? 10분 남았네. 몇 시까지 가야 된다고? 저요? 저 50분. 50분까지 가야 돼? 네. 왜 그래야 되는데? 저요? 태권도? 태권도 늦게 가도 되죠? 아니 태권도 5시까지 못 가면 그러면 그래? 넌 지금 일찍 가면 나한테 온다. 맨날 일찍 가서 남아있어. 15시까지 알았어? 너 그 위에 뭐 하나 있지 그치? 그 위에 네 책 말고 아 그 네 거 아닌 거 놔두고 그거 이렇게 들고 저기에서 이렇게 손 들고 있어. 네? 그거 들고 이렇게 있어. 빨리 패드하고 나서 빨리 패드 하고 나서 뭐 들고 손 들고 있어. 이제. 웬 거 같아? 좀 이따 얘기해줄 때 왠지 모르겠습니다. 오케이. 그 다음에 계속해서 여기다가는 그렇죠. Pretty girl 중에 한 명이 뭐라고 쓸까? 아 선생님 이러면 안 되죠. 병원 잡고 와. 키워드리니까. 못생긴 짐이라고 뭐라고 쓸까? 잘생긴 소녀 그런 누가 아 그리고
Okay, 다음 계속해서 얘는 뭐라 할까? You want to make a new friend? How do you do? 나는 친구 잘 찍었어. 저는 민준이 말한 거예요, 민준. 쓰지 마시고. 그다음에 저도 민준이 찍었어요. How do you do that? 어떻게? 너는 되겠죠? 그렇죠? 너 저거 어떻게 해? 친구 새 친구 사귀는 거 어떻게 해? How do you do that? 이거? 오케이, 그러면 look into a person's eyes 이거 어떻게 할까? 알아 눈을 대지 할까요? 그러니까 오케이. 한 사람의 눈을 가만히 쳐다보세요. Look into a person's eyes. 그러니까 그다음에 계속해서 뭐라고 할까? 만약에 If they look at you often 한다면 만약 그들이 너를 자주 본다면 If they look at you often 한다면 They may like you 는 뭐라고 할까? 그들이 너를 할 수도 있다. 오케이, 그들이 좋아할 수도 있다. They may like 누구를? You 하면 되겠죠. 자, if they look at you often, if they look at you often, if they look at you often, they may like you. 자, 그 다음에 if you like them, look back. 뭐라고 할까? 만약 이거 그들이 마음에 든다면 그 다음에 But you must not look for too long 뭐라 할까? 너무 그렇죠. 이건 되겠죠? For too long. 그 다음에 They may get scared. 뭐라고 할까? 이건 되겠죠? 그러니까 오케이. 시작 완료. 수고하셨고 그럼 체크 끝났어. 라이브. 오케이, 우리는 파티장에 있습니다. You are at a party. 오케이, 그다음에 잘생긴 남자애들과 예쁜 소녀들이 이 주변 팔방 모든 곳 다 있어. Handsome boys and pretty girls are all around you. 뭐라고요? All around you. They are all around you. Handsome boys and girls are all around you. Handsome boys and pretty girls are all around you. 이런 표현들. 전 세계에는 뭘까요? 전 세계에 All around the world 안 되겠죠? 전 세계에 All around the world 네 사방팔방에 All around you
Handsome boys and pretty girls are all around you. Handsome 쭈꾸미s and pretty 오징어s are all around you. 네, 됐습니까? 그럴 수도 있잖아. 잘생긴 쭈꾸미도 있을 수 있지 않을까? 쭈꾸미 중에. 됐습니까? 오케이. 오케이, 너는 새 친구 사귀고 싶어. You want to make a new friend. 너는 새 친구 사귀고 싶어. You want to make a new friend. 너는 새 친구 어떻게 사귀겠냐? How do you do that? You want to make a new friend. How do you do that? You want to make a new friend. How do you do that? How do you make a new friend? 그래서 어떤 한 명을 딱 집어가지고 네 마음에 들면은 눈을 자꾸 쳐다봐라. Look at a person's eyes. 뭐라고요? Look at a person's eyes. 그냥 look into a person's eyes. Look into a person's eyes. 뭐 소음이니까 into 해야 되겠네요. Look into a person's eyes. Look into a person's eyes. 네, 여기 apostrophe s는 누구누구의 라는 거 알고 계실 겁니다. Look into a person's eyes. 하고 시작하면 시도 없다. 남의 눈을 바라보다. 계속해서 만약 그들이 너를 자주 본다면 if they look at you often 뭐라고요? If they look at you often they may like you. They may like you. If they look at you often if they look at you often if they look at you often they may like you. They 노래 가사에 오듯이 If they look at you often, if they look at you often, they may like you. If they look at you often, they may like you. 오케이, 그 다음에 너도 걔들이 마음에 들면 저 눈길을 되돌려 주세요. If you like them, look back. If you like them, look back. If they if you like them. If you like them, look back. 오케이, 마음에 안 들면 어떻게 해야 되지? 정말 이러고 있어야 되겠죠. 자, 마스크. 오케이. If you like them, look back. 오케이. 그러나 너무 오랫동안 쳐다보면 안 돼. But you must not look for too long. But you must not look. But you must not look for too long. For too long. You must not look. But you must not look for too long. 오케이, 걔들이 점점 겁먹을 수도 있어. They may get scared. They may get scared. 오케이, scared는 뭐로부터 왔죠? Scare. 그렇죠, scare로부터 왔죠. Scare의 뜻은? 겁주다죠, 그렇죠? 하다시겠어. 그러면 겁주다니까 하다시니까 3단 변신도 할 거고 scare 두 번째는 그건 scared, 세 번째는 또 scared. 무슨 변화? 규칙 변화. 그 다음에 어떤 형태로 존재한다? scaring. 또 있겠죠? 그럼 scaring의 뜻은? 겁주문이죠. 그렇죠? 하다시에 ing 붙이면 뭐뭐 하는, 뭐뭐 하는 것 중에 뭐뭐 하는 대로. 그러면 세 번째 녀석은 뭐밖에 무슨 치니까? 그쵸, 미안. 그래서 표정 봐봐. 뭐 하는 거니? 그래서 겁주는 걸 당했으, 여러분들 얘기는 아니고 겁주는 걸 당했으니까 scared의 뜻은 겁먹은 된단 말이죠. 그렇습니까? scared하고 scaring의 공통점은 둘 다 무슨 시지만 둘 다 어떤 시지만 ing형은 어떤 감정이 들게 하는이고요. ed형은 어떤 감정을 느끼는 이라고 했습니다. 알고 있어야 다 쓰시던 거. 그러니까 오케이, 여기까지 하겠습니다. 알다판에 Be careful. Oh, Steve. 안녕히 내려가세요.